ފިލްމީ ދާއިރާއިން އަދި އެކްޓް ކުރުމާ ޑައިރެކްޓް ކުރުމުގަ. ނަމަވެސް މިއަދު ޕްރޮގްރާމްގަ ތިބޭފުޅުން އަޅުގަނޑު އޭނާ މި ހުށަހަޅާލަނީ މުޅިން ތަފާތު ދާއިރާއަކުން އަދި ވެބްސައިޓްތައް ފަރުމާ ކުރައްވާ ނުވަތަ ޑިޒައިން ކުރައްވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން އަލްފާޟިލް ދޮންއަންނާރު މުޙައްމަދު ރަޝީދު. އަދި ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ ރަޝީދު. އަޅުގަނޑުމެންނަށް ރަޝީދު ފާހަގަވެގެން ގޮއްސަ ވަނީ ނުވަތަ ތައާރަފް ގިނަ ބަޔަކަށް އެނގިފަ މިވަނީ ފިލްމު ކުޅުއްވާ ބޭފުޅެއްގެ ގޮތުގަ ޑައިރެކްޓަރެއްގެ ހައިސިއްޔަތުން. ގާތްގަނޑަކަށް މި ދާއިރާގަ ފިލްމު ކުޅުމާ ޑައިރެކްޓް ކުރެއްވުމާ މި ދާއިރާ ކިހާ ދުވަހެއް ވަނީ ހޭދަ ކުރައްވާފަ؟ ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރަށްވުރެ ވެސް ގިނަ ދުވަހު ފިލްމު ދާއިރާގަ މަސައްކަތް ކުރެވިފަ. ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރެއްވުމަށްފަހު މިހާރު މިވަނީ ކުޑަކޮށް ފުދޭވަރެއްގެ ބޮޑު ބަދަލެއް އައިޓީ ވެބް ޑިޒައިނިން މި ކަހަލަ ދާއިރާއަކަށް މިއުޅެނީ މިހާރު ބަދަލުކޮށް. މި ކިހިނެއް ކުރެއްވި ބަދަލެއްތޯ؟ އެއީ އަސްލު އެކަ ކޮމްޕިއުޓަރުގެ މަސައްކަތަށް ދެން ޝައުގުވެރިކަން ހުރޭ ރާއްޖޭގަ ކޮމްޕިއުޓަރ ތައާރަފް އަޅުގަނޑުމެންގެ ހަނދާނުގަ ދެއްތޯ ތައާރަފް ވެގެން އައީ. އޭރުއްސުރެ ފެށިގެން ވެސް ދެން މި އަނެއް ގެއާ ޖެހިގެން ހުންނަ ޓްރޭނިން ސެންޓަރެއް، ކޮމްޓްރޯނިކްސް ޓްރޭނިން ސެންޓަރ. ދެން އެތަނަށް ދެން އެކި އުމުރުގެ މީހުން އައިސް ކިޔަވާތަން ފެންނާތީ ދެން ހިތަށް އެރި ގޭ ކައިރި ތަނެއް ވީމަ. ދެން އެގޮތުން އެޑްވާންސް ގްރެފިކް ޑިޒައިނިންނާ، އެޑްވާންސް ވެބް ޑިޒައިނިންނާ މި އެއްޗީގެ ކޯސްތައް ހެދީ އެތަނުން. ހަދައިގެން މި އެންމެ ފުރަތަމައިނުން މި ފިލްމު ދާއިރާގެ ދެން މި އެ ދުވަސްވަރު މި އަޅުގަނޑު އެއްކަ މި އައިޓީއަށް ބަދަލުވި ދުވަސްވަރަކީ ކުޑަކޮށް ހަލަބޮލިކަމެއް އިންޑަސްޓްރީއަށް އައި ދުވަސްވަރެއް. ދެން އެ ދުވަސްވަރު ހިތަށް އެރި މި އެހެން ކަމެއް ވެސް ކުރަން ދަސްކޮށްފަ އެކަން މާވެސް އުޅެވޭތޯ ބަލަން ވާނެ. އެހެން ހިތާ އަނެއް ކުރި މަސައްކަތުގެ ނަތީޖާއަކުން މި މިއަދު ނޫހުގަ މަސައްކަތް ކުރަން ލިބުނު. ދެން އެތަނުގަ އަޅުގަނޑު މަސައްކަތް ކުރި ކުރީގަ ހަވީރުގަސް ލިޔުންތެރިޔަކަށް އުޅެފަ ވާތީއާ އެއްކޮށް ލިޔުމާ ގްރެފިކްސް ހެދުމާ ދެ މަސައްކަތުގަ. ދެން އެގޮތަށް އުޅެނިކޮށް މި ނޫހުގަ 3 އަހަރު ވީތަނާ މި ސަން ޓްރެވެލްސް ފުރުސަތު ލިބުނީ. ސަން ޓްރެވެލްސްއަކީ އެއީ ރާއްޖޭގަ ވަރަށް ކުރީގަ އުޅޭ މި ޓްރެވަލް އެޖެންސީއެއް. ދެން އެތަނުން ވެބް ޑިޒައިނަރެއް އަދި ގްރެފިކް ޑިޒައިނަރެއްގެ ވަޒީފާ ލިބުނީމަ އެތަނުގަ މިހާރު މި މަސައްކަތް ކުރަނީ. މިހާރު އެތާ މަސައްކަތް ކުރާތާ ވެއްޖެ 2 އަހަރަށް ވުރެ ގިނަ ދުވަސް. މި އަޅުގަނޑު ހިތަށް އަރާ ދެން ފިލްމީ ދާއިރާ ގުޅުއްވާފަ އަދި ފިލްމު ޑައިރެކްޓް ކުރުމުގެ މި ވެބް ޑިޒައިނިންއަކީ އޭގެ ޒާތުގަ ދެން އަޅުގަނޑަކަށް ނުދެން ފަސޭހަ ކަމެއް، ފުދޭވަރެއްގެ ހުނަރެއް ބޭނުންވާ ފަންނުވެރިކަމެއް ހުންނަ ކިހާ ވަރެއްގެ މަސައްކަތެއް ކުރައްވަން ޖެހިވަޑައިގެންތޯ މި ކަންތައްތައް ރަނގަޅަށް އެނގިލުމަށް؟ މިހާރު އޭގެ ވާހަކައަކީ އަނެއް ކިޔެވިޔަކަސް އަދި ވެބް މާސްޓަރަކަށް ނުވެވޭނެ. ކިޔެވީމަ އޭގެ ތިއަރީ އެނގޭނެ. ދެން މި ދަސްކުރަން ޖެހޭނެ އަބަދުވެސް ވަރަށް މިހާ ގިނަ ވަގުތެއް އޮންލައިންގަ ހޭދަކޮށްގެން އަސްލު ދަސްވާނީ. އެއީ މި ދުނިޔޭގަ މި ވެބް ޑިޒައިނިން ކަންތަކީ ހަމަ ކޮންމެ ދުވަހަކުވެސް އާ ކަންތައްތަކަކަށް އާ ޑިޒައިންތަކާ އެއްޗެހި ތައާރަފްވާ ކަމެއް. އެހެންވީމަ އެހެން މީހުން ހަދާ ވެބްސައިޓްތަކާ އެ ހުރިހާ އެއްޗެއް ހަމަ ޖެހޭނެ ވީހާވެސް ބޮޑަށް ބަލާ. އަނެއްކާ މި ވެބް ޑިޒައިނަރުންނާ ވެބް މާސްޓަރުންގެ އެސޯސިއޭޝަންއާ އެކި އެކި ޔުނިވަރސިޓީތައް ހުންނާނެ. އެތަންތަނުގެ މެމްބަޝިޕް ވެސް ހަމަ ވީހާވެސް ބޮޑަކަށް އެތަންތަނުގެ ބައިވެރިވެ މެމްބަރަކަށް ވެގެން އެތަންތަނުގެ މި ތަންތަނުން ވެސް ނޮލެޖް ހޯދަމުން ގެންދަން ޖެހޭ. މިހާތަނަށް ރަޝީދު ކިތައް ސައިޓު އަމިއްލަފުޅަށް ހައްދަވާފާނެތޯ؟ އަޅުގަނޑު އަމިއްލައަށް ހަދާފަ ވާނެ މިހާރު އަނެއް ގާތްގަނޑަކަށް 10 ސައިޓަށްވުރެ ގިނައިން ހަދާފާނެ. އެއީ އަމިއްލައަށް. އެއީ އޭގެ ތެރޭގަ އުޅޭނެ މި އޮފީހުގެ ބައެއް ސައިޓްތަކާ އޭގެ އިތުރުން މި އުޅޭނެ އެކި އެކި މުނާސަބަތުތަކުގަ މިސާލަކަށް މި ރައީސް މައުމޫންގެ ޒައާމަތަށް 25 އަހަރު ފުރުމާ ގުޅިގެން ހެދި ސިލްވަ ޖުބްލީ މައުމޫންސް ޕްރެޒިޑެންސީ.net އެ ވެބްސައިޓް. ދެން ސައުތް ކޮރިއާއާ ރާއްޖެއާ މި ވޯލްޑް ކަޕް ކޮލިފައިންގަ ކުޅެ އެއްވަރުވުމާ ގުޅިގެން ޓީމްގަ ހެދި teammaldives.com. ދެން އަނެއް އެހަށް ދުވަހު އެ ބޭއްވި ފަންނާނުން ސުނާމީގެ ގެއްލުން ލިބުނު ފަރާތްތަކަށް އެހީވުމަށް ބޭއްވި ޝޯއަށް ހެދި ސައިޓް. އެކަހަލަ ބައިވަރު ސައިޓްތައް. ދެން އޭގެ އިތުރުން އޮފީސް ސައިޓްތައް ހުންނާނެ އަޅުގަނޑު އަމިއްލައަށް ފަށައިގެން ހަދާފަ ހުރި ސައިޓްތަކާ، އަނެއް އަޅުގަނޑު އޮފީހާ ޖޮއިން ކުރިއިރު ހަދާފަ ހުރި ސައިޓްތައް އަދި އޭގެ ތެރެއިން ބައެއް ސައިޓްތައް ރީޑިޒައިން ވެސް ކޮށްފަ ހުންނާނެ. ދެން އޮފީހުގަ ހުރި ސައިޓްތައް ވެސް އަޅުގަނޑު މިހާރު އަޕްޑޭޓްކޮށް ހުރިހާ ކަމެއް ކުރަމުން މި ގެންދަނީ. ވެބް ފަރުމާ ކުރެއްވުމުގެ ވާހަކަ ތި ވިދާޅުވީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެނގިފައިވާ ގޮތުގަ މިހާރު މަސައްކަތް ކުރައްވަނީ ހަމަ ގޮތަށް އިސްތިހާރު އެއްޗެއް ބޭރު މަޖައްލާތަކަށާ މި ހުރިހާ ކަމެއް ސަން ޓްރެވެލްސްގަ ކުރައްވަނީ ރަޝީދު. ހަމަ ކިހިނެއްތޯ މި ވާހަކަ ކޮންމެސް ވަރަކަށް ކިޔާލަދެއްވާފާނެތޯ؟ މި ޓޫރިޒަމް ދެއްތޯ މާކެޓް ކުރަން ޓްރެވަލް އެޖެންސީ. ދެން އަޅުގަނޑުމެން އެޖެންސީ، އަޅުގަނޑުމެން ކުންފުންޏަކީ ދެ ރިސޯޓް ވެސް މި ހިންގަމުންދާ ކުންފުންޏެއް. އެހެންވީމަ އެތަންތަން މާކެޓް ކުރަން އަޅުގަނޑު މަސައްކަތް ކުރަނީ މާކެޓިން ޑިޕާޓްމަންޓްގަ ސަން ޓްރެވެލްސްގެ. ދެން އެހެންވީމަ އެތަނުން އެކަ ބޭރު މި ޖާމަނީ، އިޓަލީ، ޖަޕާން، ޗައިނާ އެތަންތަނުގެ މި މަޖަލާތަކަށް އަދި މި ބޭރުގެ ޑައިވިން މަޖަލާތަކަށް ވެސް ވަރަށް ގިނަ އިސްތިހާރު ސެންޓަރ ސްޕްރެޑް ވެސް ޖަހާނެ، ފުލް ޕޭޖް ވެސް ޖަހާނެ. އެ ހުރިހާ އިސްތިހާރުތަކެއް ވެސް ހަދަނީ މިހާރު ވާކި އަޅުގަނޑު. ދެން މި އެކަމަކު އިސްތިހާރުތައް ތައްޔާރު ކުރުމުގަ އަޅުގަނޑުމެން ޓީމުގެ މި އިންވޯލްވްމަންޓް ވެގެން ޓީމްގެ އެކި އެކި އައިޑިއާ ލައިގެން ދެން އެއްޗިހި ކޮން ޑިޒައިން ކުރަނީ އަޅުގަނޑު އެކަމަށް. އަޅުގަނޑު ތައާރަފް ވެސް ދަންނަވާލިން ރަޝީދު އަޅުގަނޑުމެން ތެރޭ ތައާރަފް ވެފަ މިވަނީ ފިލްމީ ބޭފުޅެއް ގޮތުގަ ވާހަކަ އެކްޓް ކުރުމާ ޑައިރެކްޓް ކުރުމާ މިކަމުގެ ތެރެއިން. މިހާރު އެހެން ދާއިރާއެއް މުޅިން ތި މަސައްކަތް ކުރައްވަނީ. އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް، އަޅުގަނޑު ހީވަނީ އަޅުގަނޑު ބެލުންތެރިން ހިތުގަ އުފެދޭނެ މި ސުވާލު. ފިލްމީ ދާއިރާ މުޅިން ވަކިވެވަޑައިގަތީބާއޭ ރަޝީދު؟ މިހާރު އެކަ އަޅުގަނޑު މި އޮންލައިންގެ މަސައްކަތުގަ މިހާރު އުޅޭއިރު އެކަ ވާނުގޮތަކީ އަޅުގަނޑު އުޅުނު މި ދާއިރާތައް ދުވަސް ފިލްމު ދާއިރާ ވަރަށް ގިނަ. އެހެންވީމަ އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ކަލަ ފިލްމު ކަންތައްތަކާ ބެހޭ މި އެއްޗިހި އިންޓަރނެޓުން ބެލޭ. ބަލާއިރު މިހާރު ދެން ރާއްޖޭ ފިލްމު ދާއިރާގަ އުޅޭ ބޭފުޅުންނަށް އެނގިފައިވެސް އޮވެދާނެ، އެކަމަކު ބައެއް ބޭފުޅުންނަށް އަދި ނޭނގިވެސް އޮވެދާނެ. މިސާލަކަށް މި އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ ފްލޭޝް، ދެން ސްވިޝް، މީޗިން އެކަނިވެސް ފިލްމު ހަދާ މިހާރު ބޮޑެތި ފެސްޓިވަލްސް ބާއްވާ. ރާއްޖެއަކީ އަދި މި މާގިނަ ފެސްޓިވަލްތަކަށް މިހާރު ހަދާ މެއިންސްޓްރީމް ފިލްމު ވެސް ގެންދާ ތަނެއް ނޫން ދެއްތޯ. އަދި ގެންދިއުމުގެ ފުރުސަތުތަކެއް އަދި ލިބިފަކާ ނެތް. އިރާދަކުރެއްވިއްޔާ މުސްތަގްބަލުގަ ލިބޭނެ. އެހެން އަނެއް މި އަޅުގަނޑުމެން މިއުޅޭ ދާއިރާއިން ވެސް ހަމަ ފިލްމު މީޑިއަމްއަށް ފެސްޓިވަލްތަކަށް ނުވަތަ އޭތި އެ ރޮނގުން އެބަ މިހާރު މިއުޅޭ ދާއިރާ ތެރެއިން ގޮސް ފިލްމަށް އެބަ އިތުރު މަގުތަކެއް ހުޅުވޭ. އެކަމް ދެން އެކަމަށް އަދި ދުވަސްކޮޅެއް ނަގާނެ. އަދި މި ޕްރޮޑިއުސަރުން ވެސް އެކަމަށް ބޭނުންވާނެ ދެއްތޯ. ދެން ކޮންމެ ގޮތެއް ވެސް ކުރީގަ އުޅުނު މި ލެވެލަށް ވުރެ ތަންކޮޅެއް ހައި ސްޓޭންޑަޑެއްގަ އެކާ މަސައްކަތެއް ކުރެވޭނީ ވެސް. އަދި އިތުރު މީހުން ވެސް ބައިވެރިވެގެން. އަދި މުޅިން ހިޔާލު ދޫކޮށެއް ނުލަން. ރަނގަޅު ޕްރޮޑަކްޝަނެއް މިހާރު ހަމަ މަސައްކަތުގަ އަޅުގަނޑަށް ހުސް ވަގުތު ލިބޭ ވަގުތެއްގަ ބައިވެރިވާން ލިބިއްޖިއްޔާ ބައިވެރިވާ ގޮތަށް މިހިރީ މެއިންސްޓްރީމް ފިލްމުގަ ވެސް. އަދި އޭގެ އިތުރުން މިއަށްވުރެ އެޑްވާންސް ސްޓޭޖަކަށް ވެސް ގެންދަން ހިޔާލު ކުރަން. ދެން ވަގުތު ލިބޭ ވަރަކުން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނެ. ކިހާ ބޮޑު ކަމެއް؟ ކިހާ ބޮޑު ކަމެއް؟ ގާތްގަނޑަކަށް ނުވިސްނާ ތަންކޮޅެއް ވެސް. އެ ސެޓަކަށް ގެންދިޔައީ. ރާޖާ މާފު ކުރާށޭ، އަހަރެން ނޭނގެ. އަންނަ މާފު ކުރާނަންތޯ؟ އަހަރުމެން ދެން ހުސްގަޑީގަ ތިގެޔަށް ގޮސް ނޯކިރީސް ކޮށްދީފާނަން އަހަރުމެން. ކޮން ނޯކިރީ؟ ނޯކިރީގެ މާތް އުޅެން ނިޔަތޯ ގެނާ ގަޑިއަށް މި ހިސާބަށް އެރޭކަން. ނޫޅޭނަ ސިފައިންގެތަ؟ އެންމެ ފަހުން އަހަރުމެން މި ގޯސް ދޯ ދަނީ؟ އަލޭ ބުރާ ވަންދެގެ. ހަ؟ ކޮންމެ ކޮންމެ އެއްޗެއް ގެންދާނެ. މަރެއް ނޫނޭ، ހުއްތުކަލޯ ހިފަން ދިޔައީ ދެން އަހަރެން ކީއްތަ ކުރާނީ؟ ރަޝީދުގެ ވާހަކަ އަޅުގަނޑަށް މި އެނގުނީ ހަމަ ފިލްމީ ދާއިރާ ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ހޭދަކުރުމަށް ފަހު ހަމަ ވަރަށް ބޮޑު ބަދަލެއް ތި ގެންނެވީ. ވަރަށް ތަފާތު ދާއިރާއަކަށް މިހާރު ދާއިރާގަ ތި މަސައްކަތް ކުރަނީ. އެހެންވީމަ ބަދަލުކޮށްލުމަކަށް ނެތޭ ދެއްތޯ؟ މި ކަހަލަ ބަދަލެއް ގެނައުމަކަށް މީހާގެ ފަންނުވެރިކަމަށް ވަކި އުމުރެއްވެސް ވަކި ދުވަހެއްވެސް ހަމަ. އެހެން ދެންނެވޭނެ. ދެން ހަގީގަތުގަ މި އައިޓީގެ މި ގްރެފިކްސްއާ މި ދާއިރާއަކީ ދެއްތޯ މި ކްރިއޭޓިވް ދާއިރާ ނޫންތޯ. ފިލްމަކީ ވެސް އޭގަ ދެއްތޯ އަޅުގަނޑުމެން ޑައިރެކްޝަންގަޔާ ޓެކްނިކަލް ކަންތައް ވެސް އުޅެނީ. އެހެންވީމަ ހަގީގަތުގަ މިވެސް ހަމަ މިސާލަކަށް ވެބްސައިޓެއް ހެދުމަކީ ހަމަ ފިލްމެއްހެން ހަމަ އަނެއް ރާވައިގެން ހަދަން ޖެހޭނެ. ދެން ތަފާތަކީ އެކްޓަރުންނެއް ނޫޅޭނެ، އެ ލައިވް މޫވްމަންޓެއް ނުހުންނާނެ. އެ ތަފާތު. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި ރަޝީދުގެ ބޭފުޅުން ވެސް ހަމަ މި ޑިޒައިނިންގ ދާއިރާ، ވެބްސައިޓް ފަރުމާކުރުމުގެ ދާއިރާގަ ހަރަކާތްތެރިވެ، ކިހިނެއްތޯ އެ ކުދިންގެ މަސައްކަތް ކިހިނެއްތޯ މިހާރު؟ ދެން ވާގޮތަކީ އެއްކަ އަޅުގަނޑު ކުރާ ކަމެއް ވީމަ އެމީހުން ޝައުގުވެރިވާނެތާ ދެއްތޯ. ދެން އެހެންވެ މި ވެބް ޑިޒައިން ކަންތައް އެމީހުން ވަރަށް ޝައުގުވެރިކަން ހުރޭ. ދެން އެގޮތުން އަނެއް މިދިޔަ އަހަރު މި ދިރާގުން ބޭއްވި މި އިންޓަރނެޓް އެވޯޑްސްގެ މި ސެކަންޑް ޖޫނިއަރ ސްކޫލްގެ ބައިން އެއްވަނަ އަޅުގަނޑުގެ ފިރިހެން ދަރިފުޅަށް ލިބުނީ. ދެން ތިންވަނަ ވެސް އަޅުގަނޑު އަންހެން ދަރިފުޅަށް ލިބުނީ. ދެން އެހެންވެ މިހާރު ވެސް އެމީހުން އަދި މިއަހަރަކު އަދި ދިރާގު އިއުލާނެއް ނުކުރޭ. މިހާރު ވެސް އެމީހުން އެބަ ޑިސްކަސް ކުރޭ ކޮންކޮން ކަހަލަ ސައިޓްތަކެއްތޯ މިފަހަރު ހަދާނީ. ކުރިއަށްވުރެ ކޮންމެ ގޮތެއް ވެސް ވަނަ ލިބުނީމަ ވަރަށް ހިތްވަރު ވެސް ލިބިއްޖެ އެމީހުން. ކިހިނެއްތޯ ދެން ކުރިމަގު މިކަމުގެ ކޮން ކަހަލަ ކަމެއްތޯ ހާސިލު ކުރައްވަން ބޭނުންފުޅުވަނީ މި ދާއިރާގަ؟ އަޅުގަނޑު އެއްކޮށް މިހާރު އަޅުގަނޑުގެ މި އޮފީހަކީ މީ ވަރަށް ވައިޑްކޮށް ދެއްތޯ ބިޒްނަސް ހިނގާ ތަނެއް. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެން އެތަނުގެ އޯނަރު މި އަޙްމަދު ޝިޔާ މުޙައްމަދު ވެސް، ދެން އަދި މި އަޅުގަނޑުމެންގެ ސީއީއޯ އަޙްމަދު ޝާކިރު ވެސް ދެން ވަރަށް މި ރަނގަޅު. ދެން އެހެންވީމަ އަނެއް އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެން އެ ތަނުގަ އައިޓީގެ ކަންތައް އަދި ބޮޑަށް ދެއްތޯ މިސާލަކަށް އޮންލައިން ރިޒަވޭޝަން ވެސް ހަމަ ކްރެޑިޓް ކާޑުން ޕޭ ކޮށްގެން ވަގުތުން އެގޮތަށް ޕްރޮސެސްކޮށް އެހެން ހެދޭ ވަރުގެ ހަޤީޤީ ވަރުގަދަ ވެބްސައިޓެއް ވެސް އެތަނުގަ ހަދަން އުއްމީދު ކުރަނީ. ދެން މިކަހަލަ ފުރުސަތެއް އަޅުގަނޑަށް ދެއްވިކަމަށްޓަކާ މި ފުރުސަތުގަ އަޅުގަނޑު އެ ބޭފުޅުންނަށް ހާއްސަކޮށް ޝިޔާމަށް ވަރަށް ބޮޑަށް އަޅުގަނޑު ބޭނުން ޝުކުރު އަދާކުރަން.